仁德去按嬷兜，仁德欲轉厝。仁德佮按嬷踮一月日久，就接著老母的批，叫伊轉去。按公公欲去社年賣豬，伊就帶仁德轉去。按嬷講：仁德，你著提物送你的老母佮小妹，也著送老婆仔，毋知你愛送啥物？仁德講：也著送阿爸，毋知欲送啥物？我想看覓。仁德走去揣伊的朋友，共伊講伊欲轉去𪜶兜仔，也叫伊鬥想欲送啥物予𪜶兜的人。仁德講：我第一疼小妹，咬著一隻鴨仔予伊，毋知你欲一隻送我抑毋？乖仔講：你有啥物欲送我？仁德講：我一張尪仔圖予你，你第一愛的是主耶穌祝福細囝。乖仔講：我真愛彼張，我歡喜。仁德講：你佮我真好，你也著做耶穌的細囝。乖仔講：我真愛，毋知主耶穌欲治我抑毋？仁德講：我才問伊。乖仔講：欲怎樣問伊？仁德就目睭開開，手合我來，祈禱講：主耶穌，乖仔愛做你的細囝，你𠢕疼我，多謝你也疼伊，心所願。仁德講：你佮我真好朋友，也偏偏是主耶穌的細囝吼。乖仔講：是啦，我毋甘予你轉去恁兜，著緊緊閣來。